హలో నమస్తే వెల్కమ్ టు అవర్ ఛానల్ దిస్ ఇస్ సత్య. సో ఈ రోజు ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ లో నుంచి ఫస్ట్ ఇంట్రెస్టింగ్ ఫ్యాక్ట్ వచ్చేసి డైనోసర్స్. సో సినిమాలు మనం చాలా చూస్తుంటాం, చాలా భయంకరంగా సౌండ్ చేస్తూ ఉంటాయి. కానీ నిజానికి సైంటిస్టులు రీసెర్చ్ చేసిన ప్రకారం ఏంటి అని అంటే డైనోసర్స్ చాలా చిన్నగా సౌండ్ చేస్తూ ఉంటాయంట. ఎలా అంటే పక్షులలాగా, ఆస్ట్రిచ్ పక్షులు తెలుసు కదా మనకి, ఎంత చిన్నగా సౌండ్ చేస్తాయో అంత చిన్నగా సౌండ్ మాత్రమే చేస్తుంది. సినిమాలో మాత్రం అన్ని జంతువులని యాడ్ చేసి ఏదైతే సౌండ్ క్రియేట్ చేస్తారో అది డైనోసర్స్ కి పెట్టడం జరిగిందంట. ఫ్యాక్ట్ నెంబర్ 2, మనకి జలుబు చేస్తూ ఉంటుంది. మనకి జలుబు చేసినప్పుడు ఏదో ఒక టాబ్లెట్ కాకుండా జలుబు టాబ్లెట్ అని చెప్తూ ఉంటాం. వాళ్ళు జలుబు టాబ్లెట్ అని చెప్పి ఏదో ఒక టాబ్లెట్ ఇచ్చేస్తూ ఉంటారు. కానీ నిజానికి జలుబుకి టాబ్లెటే లేదట. ఏదైతే సిమ్టమ్స్ ఉంటాయో దానికి అంటే అది తగ్గడానికి మాత్రమే అలాంటి టాబ్లెట్స్ అనేవి మనకి ఇస్తూ ఉంటారనమాట. ఫ్యాక్ట్ నెంబర్ 3, మామూలుగా మనం ఇప్పుడైతే కంప్యూటర్స్ వాడుతున్నాం కానీ అప్పట్లో అసలు కంప్యూటర్సే లేవు. సో కంప్యూటర్స్ లేని రోజుల్లో ఎవరైతే మ్యాథ్స్ సాల్వ్ చేస్తారో, ఎవరైతే ఎక్కువ సమ్స్ లాంటివి చేస్తూ ఉంటారో వాళ్ళందరినీ కూడా కంప్యూటర్స్ అని పిలుస్తారట. ఫ్యాక్ట్ నెంబర్ 4, లవ్ మ్యారేజ్. లవ్ అంత కామన్ అయిపోయింది. ఈ మధ్య కాలంలో అరేంజ్ మ్యారేజ్ కంటే లవ్ మ్యారేజెస్ ఎక్కువగా చేసుకుంటూ ఉన్నారు. కానీ కొంతమంది ఉన్నారు లవ్ అనే మాట వింటే చాలా భయపడుతూ ఉంటారు. ఎవరైనా వాళ్ళని లవ్ చేస్తున్నా కూడా వాళ్ళకి భయం వేసేస్తూ ఉంటుంది. ఒకవేళ వాళ్ళని లవ్ చేసినా కూడా వీళ్ళు చెప్పడానికి భయపడుతూ ఉంటారు. సో దీన్ని ఒక డిసీజ్ అంటారంట. సో ఆ డిసీజ్ వచ్చేసి ఫిలోఫోబియా. ఫ్యాక్ట్ నెంబర్ 5, గూస్ బంప్స్ అందరికీ వచ్చేస్తుంటాయి. ఏదైనా షాకింగ్ న్యూస్ తగిలినా, అంటే షాకింగ్ న్యూస్ చెప్పినా, లేకపోతే ఎయిర్ సడన్ గా వచ్చినా సరే గూస్ బంప్స్ ఎక్కువగా వచ్చేస్తూ ఉంటాయి. ఎక్కువగా షాక్ అయినా కూడా గూస్ బంప్స్ వస్తూ ఉంటాయి. కానీ ఎప్పుడైనా గమనించారా, అంటే ఎప్పుడైనా మీకు డౌట్ వచ్చిందా చనిపోయిన వారికి గూస్ బంప్స్ వస్తాయా అని? అంటే ఎవరైనా ఇలాంటి క్వశ్చన్ వేస్తే ఎస్ అని చెప్పండి. ఎందుకు అని అంటే వాళ్ళ స్కిన్ అనేది ఏదైతే మజిల్స్ స్కిన్ ఉంటుందో, అంటే చనిపోయిన తర్వాత కూడా మజిల్స్ స్కిన్ అనేది బాగా బిగుసుగా అయిపోతుంది అనమాట. సో అలాంటప్పుడు ఏదైనా గట్టిగా గాలి వీసినా కానీ చనిపోయిన వాళ్ళకి కూడా గూస్ బంప్స్ అనేటివి వస్తూ ఉంటాయి అనమాట. అంటే ఆ ఎయిర్ వల్ల చేతికి ఏదైతే వెంట్రుకలు ఉంటాయో ఆ వెంట్రుకలు అనేవి లేస్తూ ఉంటాయి అనమాట. సో ఎస్, ఇది వాటి ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్. మరిన్ని ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ కోసం చూస్తూనే ఉండండి ఆ ఛానల్. ప్లీజ్ లైక్, షేర్, కమెంట్, సబ్స్క్రైబ్. డోంట్ ఫర్గెట్ టు యాక్టివేట్ ది బెల్ ఐకాన్.